అబ్బా ఏం వాడకవయ్యా. అబ్బో పవర్ లోకి రావటమే కాదు, ఆ పవర్ ని మాక్సిమం ఎలా వాడుకోవాలో, ఏ విధంగా ఎంజాయ్ చేయాలో జగన్ కి తెలిసినంతగా మరెవ్వరికీ తెలియదు. 5 ఏళ్ల దోపిడీ, అవినీతి, అక్రమాల సంగతి ఒకెత్తైతే సొంత అవసరాలకి సర్కారు సొమ్ముని వాడేసుకోవటంలో మన జగనన్న పీక్స్ అంతే. బాత్రూమ్ నుంచి బెడ్రూమ్ దాకా, సీసీటీవీ మొదలు సోలార్ ఫెన్సింగ్ వరకు, అబ్బో ఆ వాడకం మామూలుగా లేదు. జగనన్న వాడకం కదేంటో చూసేద్దాం పదండి. రూపాయి జీతగాడు జగన్ ఎగ్ పఫ్ల న్యూస్ ఈ మధ్య సోషల్ మీడియాలో బాగా వైరల్ అయింది. తాడేపల్లి ప్యాలెస్కి వచ్చేసరికి ఎగ్ పఫ్ల కోసం 3.5 కోట్ల రూపాయలు గవర్నమెంట్ డబ్బులు ఖర్చు పెట్టారని తెలిసి అంతా నూరెళ్ళబెట్టారు. ఇక జల్సాల కోసం జగనన్న చేసిన ఖర్చుల లెక్కలు వింటే మైండ్ బ్లాక్ అవటం ఖాయం. జగన్ ముచ్చటపడి కట్టించుకున్న తాడేపల్లి ప్యాలెస్ చుట్టూ వ్యూ కట్టర్ కోసం 3,25,00,000 ప్రభుత్వ సొమ్ము ఖర్చు చేశారని మీలో ఎంతమందికి తెలుసు? కానీ ఇది 100% ఫ్యాక్ట్. అందుకోసం జీవో నెంబర్ 279 జారీ చేశారు కూడా. ప్యాలెస్లో ట్రాన్స్ఫార్మర్ పెట్టడానికి 97 లక్షలు వెచ్చించారంటే నమ్మగలమా? కానీ నమ్మి తీరాల్సిందే. సీసీటీవీలు, సోలార్ ఫెన్సింగ్ కోసం 1,25,00,000, ఏసీకి 80 లక్షలు, లైట్లకి 11.5 లక్షలు ఖర్చు చేశారట. సెక్రటేరియట్లో ఉన్న ఇన్వర్టర్ పీక్కొచ్చి తాడేపల్లి కొంపలో బిగించడానికి 11 లక్షలు అయిందన్న న్యూస్ వింటే కళ్ళు బయర్లు కమ్మాల్సిందే. సహజంగా ఎలక్ట్రీషియన్కు ఎవరైనా నెలకు ఎంత ఇస్తారు? మహా అయితే 20,000, లేదంటే 30,000 దాకా వెళ్ళొచ్చు. అందరిలా చేస్తే మిగిలిన వాళ్ళకి మన జగనన్నకి తేడా ఏముంటుంది? అందుకే తాడేపల్లి రాజభవంతిలో షిఫ్ట్ల వారీగా పూటకు ఎలక్ట్రీషియన్ను పెట్టుకోవటానికి 8.5 లక్షలు ఖర్చు చేశారట. జీవో నెంబర్ 139 ఈ లెక్కల గురించి క్లియర్గా చెబుతోంది. జగనన్న లెక్కల బొక్కలు ఇంతటితో అయిపోలేదు. తాడేపల్లి ఇంటికి కిటికీలు పెట్టడానికి 73 లక్షల రూపాయలు ఖర్చు పెట్టారంటే మాటలా? జగన్ ఇంటికి 1 కిలోమీటర్ రోడ్డు వేసేందుకు 5 కోట్లు అయ్యిందంటే బొర్ర హీటెక్క తీరుతుంది. హెలీప్యాడ్ దాకా వెళ్లే రోడ్డు చుట్టూ ఫెన్సింగ్కి 40 లక్షలు ఖర్చు చూపించారు. ప్యాలెస్ చుట్టూ ఐరన్ గ్రిల్స్కి 75 లక్షలు, మరుగుదొడ్లు కట్టడానికి 43 లక్షలకు పైగానే ఖర్చు చేశారు అని తెలిస్తే 70 చెట్ల కాస్తుందా అనిపించక మానదు. ఇక రాజభవనంలో టెంపరీ వర్క్స్ కోసం పెట్టిన ఖర్చు 22,50,000 అంటే అన్నవాడకం ఏ రేంజ్లో ఉండేదో ఈజీగా అర్థమవుతుంది. ఇక్కడే కాదు, హైదరాబాద్ లోటస్ పాండ్ ఇంటి కోసము ప్రభుత్వ డబ్బుని వాడేశారంటే మరింత ఆశ్చర్యం కలుగుతుంది. లోటస్ పాండ్ సీసీటీవీ కెమెరాల ఖర్చు 12.5 లక్షలు అయితే బాత్రూమ్ కోసం 12 లక్షలు అయిందని జీవోలు చెబుతున్నాయి. ఫ్యామిలీతో కలిసి జెరూసలేం ట్రిప్కు వెళ్ళినందుకు జగన్ రెడ్డి వెచ్చించిన మొత్తం 22 లక్షలకు పైమాటే. అప్పట్లో సీఎంగా ఉన్న జగన్ కోసం ఇదంతా ఖర్చు చేశారు అని సర్దుకుందామంటే ఆయన సహచరుల కోసము అదే స్థాయిలో వాడేశారట. అవును, జగన్ రెడ్డి దోస్తు ఆనాటి చీఫ్ విప్ శ్రీకాంత్ రెడ్డి విజయవాడలో నివాసం ఉన్న ఫ్లాట్ రెంట్ నెలకు అక్షరాల 1,00,000 రూపాయలు, మెయింటెనెన్స్ 5,000. ఇది విన్నవాడి దిమ్మ తిరగకపోతే వాడి మనిషే కాదు. బూడి ముత్యాల నాయుడు, దాడిశెట్టి రాజా, పిన్నెలి రామకృష్ణారెడ్డి ఇలా ఒకరేంటి బ్యాచ్ మొత్తం అద్దెల కోసం ఇదే రేంజ్లో ఖర్చు పెట్టేశారు అన్నది పచ్చి నిజం. ప్రభుత్వ సలహాదారు సజ్జల రామకృష్ణారెడ్డిది వేరే లెవెల్. ఆయన ఇంట్లో ఫర్నిచర్కి 3 లక్షలు, టీ కప్పులు కొనడానికి 1,50,000 రూపాయలు ఇచ్చింది జగన్ సర్కార్. చేతికి ఎమికే లేదన్నట్లు జగన్ అనుకో ఖర్చు చేసింది వాళ్ళ తాత ముత్తాతల సొమ్మేమీ కాదు. అది 6 కోట్ల ఆంధ్రుల చెమటోడ్చిన సంపాదించి వివిధ రూపాల్లో ట్యాక్స్గా ప్రభుత్వానికి చెల్లించిన డబ్బు. బటన్ నొక్కి పేదల ఖాతాలో డబ్బులు జమ చేశాను అంటూ 5 ఏళ్లు కథలుగా చెప్పిన జగన్ రెడ్డి గవర్నమెంట్ డబ్బుల్ని ఇంత విచ్చలవిడిగా సొంతానికి వాడేశారు అన్నది అత్యధికులకు తెలియకపోవచ్చు. కానీ ఇది 100కి 100% వాస్తవం. జగన్ ముఠా తీరు అంతే. ఏం చేసినా వాళ్ళ రూటే సపరేటు. అడ్డగోలుగా దోపిడీ చేసిన, అరాచకాలకు తెగబడిన, విశృంఖలంగా బూతులతో రెచ్చిపోయిన, ప్రభుత్వ సొమ్మును సొంతానికి మంచినీళ్ళలా ఖర్చు చేసిన వాళ్ళ దారి ప్రత్యేకం. వాళ్లకు వాళ్లే సాటి, వాళ్ళకి లేరెవరూ పోటీ. దట్స్ ఇట్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.